అందరికీ నమస్కారం. నేను రాజ్ కుమార్. ఇది లెనోవో ల్యాప్టాప్ నో పవర్లో తీసుకున్నాను. ల్యాప్టాప్ మోడల్ నెంబర్ వచ్చేసి B480 ల్యాప్టాప్. ఈ ల్యాప్టాప్ను నేను నో పవర్లో తీసుకున్నాను. ల్యాప్టాప్ పార్ట్ నెంబర్ వచ్చేసి ఇక్కడైతే మీరు చూడొచ్చు. సో ఈ ల్యాప్టాప్ను సర్వీస్ సెంటర్ వాళ్ళు రిజెక్ట్ చేసిండ్రు. సో నేను ఫైండ్ అవుట్ చేసింది ఏంటంటే వీళ్ళు బయాస్ చేంజ్ చేసిండ్రు అండ్ ఇక్కడ ఒక కెపాసిటర్ అయితే మిస్సింగ్ ఉంది. కెపాసిటర్ను నేను యాడ్ చేశా. దీని తర్వాత ఇక్కడ డిస్ప్లే సెక్షన్లో కూడా కెపాసిటర్ మిస్సింగ్ ఉంది. కెపాసిటర్ను యాడ్ చేసిన తర్వాత నేను ల్యాప్టాప్ను టర్న్ ఆన్ చేయడానికి ప్రయత్నించిన, కానీ ల్యాప్టాప్ టర్న్ ఆన్ అవ్వలేదు. ఎందుకంటే ఇక్కడ వీళ్ళు బయాస్ చేంజ్ చేసిండు కదా. సో వీళ్ళు చేంజ్ చేసిన బయాస్ రైట్ బయాసో రాంగ్ బయాసో నాకు తెలియదు, కాబట్టి నేను రైట్ బయాస్ను అయితే ఇచ్చాను. సో బయాస్ను చేంజ్ చేసిన తర్వాత ల్యాప్టాప్లో ఈ 3V 5V IC అనేది హీటింగ్ అవుతుంది. 3V 5V IC ఎప్పుడైతే మనకు 3V 5V రిలీజ్ చేస్తుందో అప్పుడు ల్యాప్టాప్ టర్న్ ఆన్ అవ్వడానికి సిద్ధంగా ఉంటుంది. అప్పుడు మనం పవర్ బటన్ను ప్రెస్ చేస్తే ల్యాప్టాప్ అనేది టర్న్ ఆన్ అవుతుంది. సో ఈ సెక్షన్లో ప్రాబ్లం ఉంది కాబట్టి నేను 3V 5V ICని చేంజ్ చేశా. అండ్ ఇక్కడ ఫిల్టరింగ్ కెపాసిటర్లు కూడా ప్రాబ్లం ఉంది. ఫిల్టరింగ్ కెపాసిటర్ని కూడా చేంజ్ చేసిన తర్వాత ల్యాప్టాప్ టర్న్ ఆన్ అయింది. ఇప్పుడు మనం డిస్ప్లేని కూడా కనెక్ట్ చేసి చూద్దాము. సో డిస్ప్లేని అయితే కంప్లీట్గా ల్యాప్టాప్ని అయితే నేను కంప్లీట్గా ఫిట్ చేయట్లేదు. జస్ట్ డిస్ప్లే చూడడం కోసం మాత్రమే నేను కనెక్ట్ చేస్తూ ఉన్నా. ఇప్పుడు నేను ఛార్జర్ని అయితే కనెక్ట్ చేసిన అండ్ పవర్ బటన్ అయితే ప్రెస్ చేసిన చూడొచ్చు. సో ల్యాప్టాప్ అయితే టర్న్ ఆన్ అయింది. చూడొచ్చు డిస్ప్లే కూడా మీరు ఇక్కడ చూడొచ్చు. డిస్ప్లే అయితే వచ్చింది. సో చెకింగ్ పర్పస్ కోసము నేను డిస్ప్లేని కనెక్ట్ చేసి డిస్ప్లే వస్తుందా లేదా అనేది చెక్ చేసుకున్నా. సో డిస్ప్లే అనేది వచ్చింది. నేను ల్యాప్టాప్ను రిసీవ్ చేసుకున్న తర్వాత కంప్లీట్గా ల్యాప్టాప్ మదర్ బోర్డ్ను ఇలా ఓపెన్ చేసిన తర్వాత ల్యాప్టాప్ మదర్ బోర్డుపై ఏమైనా వర్క్ జరిగిందా, ల్యాప్టాప్ మదర్ బోర్డుపై ఏమైనా కాంపోనెంట్లు మిస్సింగ్ ఉన్నాయా, ల్యాప్టాప్ మదర్ బోర్డుపై ఏమైనా బర్రింగ్ ఉందా, షార్ట్ ఉందా అనే విషయాన్ని అబ్జర్వ్ చేసిన తర్వాతనే మనం ల్యాప్టాప్ను 1 by 1 స్టెప్ ప్రకారము రిపేర్ చేస్తాము. అంతేగాని ల్యాప్టాప్ను ఇలా చూసి నాకు ప్రాబ్లం ఏంటో చెప్పాలంటే నేనే కాదు ఏ టెక్నీషియన్ కూడా చెప్పలేడు. ఎందుకంటే చెప్తే ఆయన టెక్నీషియన్ కాదు, మెజిషియనే. ఇంకా ఫ్రెండ్స్, ఈ వీడియో చేయడానికి మెయిన్ ఉద్దేశం ఏంటంటే ల్యాప్టాప్ నో పవర్లో ఉన్నప్పుడు మనం రిపేర్ చేసేటప్పుడు ప్రాబ్లం అనేది సేమ్ ఉండదు. ఎందుకంటే ఎవ్రీ ల్యాప్టాప్లో ప్రాబ్లం అనేది డిఫరెంట్గా ఉంటుంది, కానీ ఎవ్రీ ల్యాప్టాప్కు ప్రాబ్లం అనేది సేమ్ ఉండదు అనే విషయాన్ని మీరు అబ్జర్వ్ చేయడం కోసమే నేను ఈ వీడియో చేస్తున్నాను. ఈ వీడియోపై మీ అభిప్రాయాన్ని తప్పకుండా కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ.